เลยนะครับผม เต็มๆ เลยนะครับผมพี่น้อง อ้าว เอามะม่วงไป เอาไปกินนะครับผม ปลูกเองครับผมพี่น้อง ปลูกเอง เก็บมาฝากมาต้อนนะครับผม ปล่อยไว้ก็บ่มีผู้ใดกินนะครับผมพี่น้อง มะม่วงหลายอยู่เฮือนบ่าวเดชที่ถ่ายให้เบิ่งนี่แหละครับ มาแต่บ้านแต่ซ่องนะครับ ปลูกไว้อยู่ไฮ่อยู่นา บ่าวเดชมีหลายกกนะครับผม บ่ได้อยู่เฮือนอยู่ซานก็เก็บมานี่แหละ ถ้าอยู่เฮือนก็เก็บไปขายพี่น้อง อันนี้คือบ่ขาย เก็บมาทำบุญดีกว่านะครับ บ่าวเดชก็อิ่มอกอิ่มใจ เอ้า แม่เฒ่ามาเอา เพิ่นก็ขอบอกขอบใจบ่าวเดช แล้วก็ทีมงานสาวลาวเฮา มีหยังก็แบ่งปันกันไป เอ้า อีหล่าเอ้ย มะม่วงครับผม แบบนี้แหละพี่น้อง ขอบอกขอบใจ FC ล่วงหน้าเด้อครับผม ที่เพิ่นสิสนับสนุนในอนาคตนี้นะครับผม หรือว่าบ่มีหยังก็รับชมคลิป แล้วก็กดติดตามเลยครับพี่น้อง ปุ่มกดติดตามมีไว้ให้กดติดตาม เฮาก็กดติดตาม เพื่อสิบ่พลาดคลิปใหม่ๆ นะครับผม คลิปทำบุญ คลิปผู้บ่าวไทยคุยผู้สาวลาวนี่ครับ มาไอ้แส